హాయ్ ఫ్రెండ్స్, జలుబు దగ్గుకి మంచి హోమ్ రెమెడీ సొంటి టీ ఎలా చేయాలో చూద్దాం. 1.5 గ్లాస్ వాటర్ తీసుకొని 1.5 స్పూన్ టీ పొడి అలాగే 2 స్పూన్స్ షుగర్ వేసి దాన్ని మసలనివ్వండి. ఈలోపు కొద్దిగా సొంటి మిరియాలు తీసుకొని బాగా దంచి మెత్తని పొడిలాగా చేసి మసులుతున్న వాటర్లో వేయండి. ఈ ఎసెన్స్ అంతా వాటర్కి పట్టిన తర్వాత ఒక 3/4 గ్లాస్ పాలు తీసుకొని టీ డికాషన్లో పోయండి. మనం టీ వడపోసినప్పుడు ఎన్ని పాలు పోసామో అంత టీ రావాలి. అప్పుడు సొంటి టీ రెడీ అయినట్టు. హాట్ గా సర్వ్. మరిన్ని వీడియోస్ కోసం ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.